హాయ్ ఫ్రెండ్స్, ఈ రోజు వీడియోలో మిక్సీలో కొట్టిన మినపప్పుతో కూడా గారెల్ని ఏ విధంగా ఈజీగా చేసుకోవాలో చూపిస్తానండి. గ్రైండర్ లో రుబ్బిన మినపప్పుతో గారెల్ని ఈజీగానే చేసుకోవచ్చు, చాలా బాగా వస్తాయి. కానీ మిక్సీలో కొట్టిన పిండితో గారెలు చేయడానికి కష్టపడుతూ ఉంటాం కదా, అలా కాకుండా చాలా సింపుల్ గా ఈజీగానే ఈ చిట్కాతో చేసేవచ్చండి. నేను ఇక్కడ మినపప్పుని తక్కువగానే నానబెట్టాను, అందుకే మిక్సీలో కొట్టుకున్నాను. గారెలు అనేవి పర్ఫెక్ట్ గా రావడం కోసం ఇందులో 1 స్పూన్ వరకు బియ్యం పిండిని యాడ్ చేస్తాను. అలాగే టేస్ట్ తగ్గట్టు ఉప్పుని, వంట సోడాని కూడా యాడ్ చేసుకుని బాగా మిక్స్ చేసుకున్నాను. ఈ విధంగా బాగా మిక్స్ చేసుకుంటేనే మనకి గారెలు అనేవి పర్ఫెక్ట్ గా వస్తాయండి. గారెల్ని ఈజీగా వేసుకోవడం కోసం నేను ఇక్కడ కొబ్బరి చిప్పని తీసుకుని బ్యాక్ సైడ్ ఇలా వాటర్ తో బాగా తడుపుకొని ఆ తర్వాత దీనిపైన పిండి పెట్టుకొని ఇప్పుడు వేసుకుంటున్నాను. చూడండి, పిండి అనేది అలా వేయంగానే ఎంతగా ఆయిల్ లోకి జారిపోతుందో చూడండి. చాలా ఈజీగాని మనం కొబ్బరి చిప్పతో మినపప్పుతో గారెలు చేసుకోవచ్చు. గారెలు వేసే ప్రతిసారి కొబ్బరి చిప్పని వాటర్ తో తడుపుకున్న తర్వాతే గారెలు వేసుకోవాలండి. అప్పుడు మనకి ఆయిల్ లోకి పిండి అనేది ఈజీగా జారుతుంది. ఇలాంటి మరిన్ని మంచి టిప్స్ కోసం నా ఛానల్ చెక్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్.